วัสดีครับทุกคน มื้อนี้สิเดินทางไปฉีดยามันเด้อครับ ตามไปดูกันครับผม ไปกันครับผม เราสิเดินทางไปฉีดยามันกันครับ พี่น้อง เราจะเดินทางไปฉีดยามันกัน ไปฉีดยามันครับ ฉีดฮอร์โมนน้ำ ผสมลงในถังเดียวกันเลยครับพี่น้อง ไปกันครับ อีก 3 กิโลครับ สิฮอดนา พี่น้อง ไปเบิ่งมันแปลงสาธิตเป็นจั่งใด งามหรือบ่ หรือว่าหญ้าหลายบ่พี่น้อง เดี๋ยวเราสิได้ไปเบิ่งกันครับ ตามไปครับ มาเด้อ มาเด้อพี่น้อง เข้ามาเบิ่งหลายๆ ครับ กลับรถก่อนเด้อพี่น้อง กลับรถก่อน เพราะนาอยู่ฝั่งทางขวาครับ แดดแฮงครับพี่น้อง นี่ก็เหมาะกันกับฉีดฮอร์โมนครับ เลย 3 โมงไปแล้วฉีดบ่ได้แล้วพี่น้อง มันสิไหม้ครับ ฉีดฮอร์โมนมันครับ ตามไปเบิ่งนำกันพี่น้อง มาเลย มาเลย พาไปเบิ่งบรรยากาศทุ่งไร่ทุ่งนาครับ มันนี่ก็ปลูกทุ่งนาครับพี่น้อง เบิ่งกันครับพี่น้อง เดี๋ยวสิเลี้ยวเข้าไปฮอดนาแล้วนะ นาแล้วครับพี่น้อง เดี๋ยวสิเลี้ยวเข้าแล้วเด้อบาดนี้ เบิ่งนำกันครับ เข้างามบ่ นากับมันแปลงสาธิตเป็นจั่งใด มาซอยนาครับ คอนกรีตผ่านมานาเลยนะครับ สบาย สะดวกสบายครับพี่น้อง โอ้ จักหญ้าจักเข้าส่ำกันเลยครับพี่น้อง คือเอเล่ ฮอดนาแล้วครับพี่น้อง ถึงนาแล้วครับพี่น้อง บรรยากาศครับ บรรยากาศทุ่งนาเขียวขจีครับพี่น้อง เดี๋ยวสิไปเบิ่งมันเด้อบาดเด้อพี่น้องเด้อ ไปสิพาฉีดมันนะพี่น้อง อ้ มันคือบ่งามติ มันเป็นแต่ตายอยู่ครับพี่น้อง รียบร้อยแล้วพี่น้อง เรียบร้อยแล้ว เสร็จพิธี เรียบร้อยแล้วครับพี่น้อง เรียบร้อยแล้ว